ขอบคุณมาลัยน้ำใจจากคุณลุงสมุทรปราการนะคะ โอ้โห ทุกคน ถึงแม่นว่าธิดาลาวบ่มีงาน บ่มีเวทีใหญ่ให้ขึ้น แต่ว่าคุณลุงท่านนี้ก็บ่หวั่นบ่ไหว โอนมาลัยมาให้ธิดาลาว โอ้โห แบบนี้ก็มี ใจป้ำขนาด สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันอีกคลิปหนึ่งก่อนนอนก็แล้วกันเด้อท่านผู้ชมเอ้ย พบพ้อกันคลิปนี้ก็เอาสาเดิกๆ ดื่นๆ หาก็ได้ข้อมูลข่าวสารมาหว่างกี้นี่ท่านผู้ชม ดังที่ทุกคนเห็นอยู่ในต้นคลิปนั่นแหละ น้องธิดาลาวออกมาขอบบุญขอบคุณ ขอบอกขอบใจ คุณลุงทางสมุทรปราการ ซึ่งเป็น FC แฟนคลับตัวยง และเป็น FC แฟนคลับเจ้าบุญทุ่ม เคยโอนมาลัยมาให้ธิดาลาวหลักแสนพุ้นน่ะท่านผู้ชม และก็เป็น FC แฟนคลับผู้ชายเพียงแต่คนเดียวได้ ที่จัดมาลัยให้ธิดาลาวเป็นประจำ เป็นประจำ ยามที่น้องไปขึ้นเวทีหม่องนั่น ยามที่น้องไปขึ้นเวทีหม่องนี่ ยามใดก็ได้ยินแต่ชื่อคุณลุงสมุทรปราการ ลุงสมุทรปราการตลอดเวลา คันขาดคนนี้ไปนี่ กำลังใจน้องธิดาลาวนี่ลดฮวบลงบาดเดียวแหละท่านผู้ชมเอ้ย พ่อฮักแม่ฮักน้องธิดาลาวหลักๆ คันอยู่ฝั่งลาวก็สิมีแต่ผู้เดียวคือแม่จอยเนาะ แม่จอยนี่ก็ถือว่าเป็น FC แฟนคลับเจ้าบุญทุ่มเหมือนกันเด้ แม่ฮักเจ้าบุญทุ่ม คันเว้าถึงผู้ชายก็สิมีแต่คุณลุงสมุทรปราการ แล้วก็ยังมีอีกสองสามคน แต่ว่าบ่แม่นขาประจำ แต่สำหรับขาประจำที่โอนมาลัยให้ธิดาลาวตลอดนี่ เบอร์หนึ่งคือยกให้คุณลุงสมุทรปราการไปเลยเนาะ เบอร์หนึ่งเลย เพราะว่าสนับสนุนซัพพอร์ตน้องธิดาลาวมาเนิ่นนาน ตั้งแต่ข้อยเริ่มติดตามมาก็ห้วย ก็ถือว่าคุณลุงสมุทรปราการนะฮักกันแบบเหนียวแน่น อยู่นำกันแบบตลอดเวลาเลยแหละ ท่านผู้ชมเนาะ ห่างหาย ถึงแม้นว่าช่วงนี้จะห่างหายกันไปโดนเนาะ ก็เกือบเดือนเด้ ตั้งแต่ตอนเปิดฤดูกาลของวงเพชรลำเพลินเนาะ ที่ว่าคุณลุงก็จัดให้ 100,000 คะแนน พร้อมกับอีกสองท่าน คนละ 100,000 คะแนน รวมเป็น 300,000 คะแนน หลังจากมื้อนั้นจนมาฮอดมื้อนี้ก็มิดเงียบไปจนเกือบเดือน แต่ว่ามื้อนี้นี่ หลังจากที่น้องธิดาลาวไปโฮงฮ่ำโฮงเฮียนมาเนาะ ไปโฮงฮ่ำโฮงเฮียนมาแล้ว น้องธิดาลาวกำลังนั่งกินข้าวอยู่ เห็นน้องธิดาลาวอัดคลิปด้วยตนเอง เอาลงช่องของน้องธิดาลาวเอง บอกว่าขอบใจลุงสมุทรปราการที่โอนมาลัยมาให้ แต่ว่าโอนมาให้เท่าใด นั่นบ่ฮู้จัก บ่ทราบ เพราะน้องธิดาลาวบ่ได้เปิด ทีแรกมื้อนี้ก็คิดว่าทางบ้านศรีวิไลจะได้พากันไลฟ์สด ถึงแม้นว่าพ่อภูแม่เพิ่งบ่อยู่ก็ตาม พ่อภูแม่เพิ่งนี่พากันเข้ากรุงเทพฯ เนาะ ทีแรกก็คือว่ามีแม่จงแม่เจี๊ยบ ศิษย์พีเค เอื้อยปาดกับธิดาลาวสิพากันมาฮ้องรำทำเพลงไลฟ์สดให้บรรดาพ่อๆ แม่ๆ ทางคุณลุงสมุทรปราการก็เลยว่า โอนมาเป็นมาลัยให้ มื้อคืนนี้ไลฟ์สด แต่ว่าเห็นแม่เจี๊ยบไปยกเลิกแล้ว บ่แม่นแม่เจี๊ยบยกเลิกดอก น่าจะเกิดปัญหาหยังบางอย่างพู้นแหละ พ่อภูก็บ่อยู่ ก็เลยงานไลฟ์สดได้ยกเลิก แม่เจี๊ยบก็บ่ได้ไป ก็เห็นมื้อนี้ก็ทางบ้านศรีวิไลมิดเงียบเลย หรือว่ามีการไลฟ์สดบ่ ปกติคันศิษย์พีเคอยู่นี่น่าจะมีการไลฟ์สดนะท่านผู้ชม แต่ว่าศิษย์พีเคจั่งใดพู้นแหละ มื้อนี้ก็บ่แน่ใจ แต่ว่าถึงว่าจะมีไลฟ์สดหรือบ่มีไลฟ์สด ผู้หลักผู้ใหญ่เพิ่นเอ็นดู เพิ่นสงสารธิดาลาวอยู่แล้วเนาะ เพิ่นเอ็นดูสงสารธิดาลาวอยู่แล้วล่ะ เพิ่นก็โอนมาให้ตามปกติเป็นประจำประจำ จะน้อยจะหลายธิดาลาวก็บ่ว่าหยัง ขอเพียงแต่ให้ทุกคนให้ด้วยใจ ขอเพียงแต่คนให้เหลือกินเหลือใช้เหลือจ่าย แล้วรู้สึกฮักรู้สึกหอมน้องธิดาลาว จะโอนให้น้อยหลายส่ำใด ธิดาลาวบ่เคยเรียกร้องต้องการว่าต้องเท่านั้นต้องเท่านี้ ธิดาลาวบ่เฮ็ด ถึงว่าน้องธิดาลาวเฮ็ด เดี๋ยวพ่อภูศรีวิไลก็จะเบรกจะห้ามทันที บ่ต้องขอ บ่ต้องเว้า บ่ต้องเอ่ยถึงเนาะ ถ้าเขาเต็มใจ เขาเต็มใจอยากจะให้ เขามีเหลือใช้เหลือจ่าย เขามีอันจะกิน เขาหากจะมอบให้เฮา น้อยหลายขึ้นกับความพึงพอใจ อันนี้เขาเอิ้นว่ามาลัยน้ำใจ ก็ถือว่าช่วงนี้นี่ก็ถือว่ามันเป็นช่วงขาขึ้นของธิดาลาว บ่ว่าจะเรื่องเพลง กระแสของเพลงอันคำสอนของพ่อ แล้วก็เพลง ของสิทธิ์พีเคเนาะ ก็คือกัน แล้วก็สิทธิ์เพลงแกงไก่ใส่หน่อไม้ส้ม สามเพลงนี้นี่แหละท่านผู้ชม แต่ว่าน้องธิดาลาวนี่เขาเจ้าเห็นแล้วเขาเจ้าก็จะเอ็นดูหลายกว่า เพราะว่าอันหนึ่งน้องก็ห่างเหินจากพ่อแม่บังเกิดเกล้ามา มาขออู้สู่นอนนำพ่อภูแม่เพิ่ง แม่นอยู่ว่าจะฮักแบบลูกเต้าเหล่ากา แต่ว่าความรู้สึกตอนมาใหม่ๆ มันก็บ่คือพ่อๆ แม่ๆ แท้ๆ ได๋ หลายคนก็เลยฮู้สงสารในจุดนี้ ก็เลยพากันอุ้มชูสนับสนุนน้องธิดาลาวมาเป็นประจำ เฮาก็ได้เห็นความฮักความแพง คนเว้าตามซื่อว่าคันไปอยู่วงการอื่นนี่ เจ้าบ่มีทางสิมี FC แฟนคลับสิมาฮักมาหอมเจ้าแบบนี้ บ่มีเด็ดขาด ข้อยกล้าฟันธง ปานนั้นยังมีบางคนสนับสนุนให้น้องธิดาลาวถิ่มเรื่องราวเกี่ยวกับหมอลำนี่ บ่เฮ็ดพอกเฮ็ดเพลงดอก ให้น้องไปเรียนหนังเส้นหนังสือดีกว่า คนคิดแบบนี้น่ะ เคยเว้าหลายครั้งแล้ว มีแต่คนบ่อยากให้ธิดาลาวมีอยู่มีกินเนาะ อันใดเฮ็ดแล้วมันได้เงินก็ฮีบสนับสนุนน้องให้เฮ็ดติ เงินมากองอยู่ต่อหน้าแล้ว กำลังจะรุ่งจะเรืองแล้ว เฮ็ดจั่งใดสิถิ่มไป อันลาวไปอันน่ะ ไปเรียนหนังสือ คันลาวไปเรียนหนังสือนี่ ไผสิเป็นผู้ดูแลแม่ลาว ครอบครัวลาวอยู่ทางบ้าน ไผสิเป็นผู้หาเงินส่งให้พ่อให้แม่ลาว ก็พ่อแม่ลาวบ่มีเงินสิส่งให้ เป้าหมายที่ลาวมาก็คือมาหาเงินส่งไปเลี้ยงดูครอบครัว ช่วยจุนเจือครอบครัวทั้งฝั่งลาวและก็ไทย ท่านผู้ชม เอ้า เว้าเรื่องมาลัยก็เจือกไปแล้ว คันเว้าเรื่องธิดาลาวยามใด มันก็ต้องซัดไปเรื่องนั้นตลอดนะ มันคันแข้วนะท่านผู้ชมเอ้ย ก็สิมีคนคันแข้วคือข้อยอยู่บ่ เว้ายามใดก็บ่เข้าใจ อธิบายยามใดก็ยังปึกอยู่ บ่ยอมฟังหมู่จักเทื่อ บ่ยอมฟังฟ้าฟังไฟ สิเอาแต่ลวงโตเอง บ่ยอมฟังคนอื่นเขาว่าจั่งใด บ่ยอมฟังคนอื่นเขาคอมเมนต์แนวใด โตก็ละๆ หลวมๆ ตาบ่เบิ่ง คอมเมนต์หา คอมเมนต์หายไป แนวใดอยากให้มันเกิดประเด็นดราม่า ยามใดก็อยากให้ธิดาลาวคิดอันน่ะ ผิดกับพ่อกับแม่แล้วเฮ็ดไปติ๊กๆ นั่น ท่านผู้ชม FC แฟนคลับ โอ้ จั่งมันซั่วคักเนาะ เอ้า ท่านผู้ชม ก็บ่เว้าหลายยายห่างดอก คลิปนี้ก็ก่อนนอนเอามาฝากเอามาต้อนกัน แสดงความยินดีกับลูกสาวธิดาลาวซื่อๆ ดอก ผู้ใดเป็น FC ธิดาลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว มาเห็นแล้วพวกเจ้ารู้สึกแนวใดเนาะ รู้สึกแนวใด ดีอกดีใจบ่ที่มีมาลัยเข้ามาแล้ว ขนาดบ่มีคอนเสิร์ต FC แฟนคลับเขาเจ้ายังเอ็นดูขนาดนี้ เพราะน้องเป็นตาฮัก น้องเป็นตาแพง เฮ็ดอีหยังก็เข้าตากรรมการ เฮ็ดอีหยังก็คือว่าเป็นตาฮัก เพิ่นก็เลยโอนมาให้ นอกจากคนนี้แล้วก็ยังสิมีหลายๆ คน เดี๋ยวเขาก็สิโอนมาให้ตลอดอยู่ดอก ขอให้น้องธิดาลาวสร้างความประทับใจ เป็นแบบอย่างที่ดีของสังคมแบบนี้ตลอดไป เดี๋ยวมาลัยก็สิมาเองดอก ท่านผู้ชมเอ้ย เผลอๆ มื้อปล่อยเพลงนี่อาจจะมีมาลัยหลักหมื่นก็มี ท่านผู้ชมเนาะ ไผสิว่าได้ เอ้า ฝากกดไลค์กดแชร์ก่อนนอน ไผมีความคิดความเห็นแนวใดก็คอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี